కర్నూలు ఎస్ఈబీ స్టేషన్ పరిధిలో వివిధ దాడులలో పట్టుబడిన నాటుసారా మద్యం బాటిళ్లను జిల్లా ఎస్పీ సిద్ధార్థ్ కౌశల్ ఆదేశాల మేరకు రోలర్తో తొక్కించి ధ్వంసం చేశారు. 2021-2022 సంవత్సరాలకు సంబంధించి కర్నూలు ఎక్సైజ్ స్టేషన్ పరిధిలో 593 కేసులలో పట్టుబడిన సుమారు 2 కోట్ల విలువైన 66,000 మద్యం బాటిళ్లను కర్నూలు జిల్లా ఎస్పీ సిద్ధార్థ్ కౌశల్ సమక్షంలో మద్యం బాటిళ్లను ధ్వంసం చేశారు. ఈ సందర్భంగా ఎస్పీ సిద్ధార్థ్ కౌశల్ మాట్లాడుతూ అక్రమ మద్యం విక్రయాలకు పాల్పడి వారిపై కఠిన చర్యలు తీసుకుంటామని హెచ్చరించారు.